వెల్కమ్ బ్యాక్ టు మై ఛానల్. సో ఈరోజు మన వీడియోలో టీహెచ్ సౌండ్ చూద్దామండి. సో దీనికి కూడా నేను మీకు ముందే చెప్పాను, 2 సౌండ్స్ ఉంటాయి, సాఫ్ట్ సౌండ్ అండ్ హార్డ్ సౌండ్. సో ఈ 2 సౌండ్స్ వచ్చేసి మన ఇంగ్లీష్లో కనుక తీసుకుంటే 2 సౌండ్స్ ఒకేలాగా మౌత్ని సెట్ చేసి ప్రొనౌన్స్ చేస్తారు. ఒకటి గొంతులో నుంచి వస్తుంది హార్డ్ సౌండ్ అనమాట, దా సౌండ్. ఒకటి ఎయిర్ని లోపల తీసుకొని మౌత్లోంచి ప్రొనౌన్స్ చేస్తారు, అది వచ్చేసి తా. మన నేటివ్లో కన్వర్ట్ చేసేటప్పటికి మనకి కొంచెం ఈజీగా ఉంది. పాపం ఇంగ్లీష్ వాళ్ళు చాలా కష్టపడతారు ఈ సౌండ్ కోసం. ఓకే, సో మనకు వచ్చేసి సింపుల్, వెరీ సింపుల్, తా అండ్ దా అనమాట. ఓకే, సో మన కనుక సౌండ్ తా అయితే సాఫ్ట్ సౌండ్ అంటాము, దా అయితే హార్డ్ సౌండ్ అంటాము. సో ఇంగ్లీష్లో మీరు ఎలా ప్రొనౌన్స్ చేయాలి ఏంటి అంటే మీరు కమెంట్ బాక్స్లో రాస్తే నేను అది చెప్తాను. కానీ ఇక్కడ మనం అది స్ట్రెస్ చేయాల్సిన అవసరం లేదు, మనకి చాలా సింపుల్. ఓకే, ఎందుకంటే మనం ఇప్పుడు అమెరికా వెళ్ళిపోయి వాళ్ళతో మాట్లాడాల్సిన అవసరం లేదు. జనరల్గా మనం పిల్లలకి ఈ మన దానిలో ఎలా నేర్పించాలి అనేది చూస్తున్నాం కాబట్టి సో అవన్నీ చెప్పి కాంప్లికేట్ చేయాలి అనుకోవట్లేదు. కానీ ఎవరికైనా కావాలి అని అంటే నేను తప్పకుండా దాని మీద కూడా వీడియో చేస్తాను. ఓకే, ప్రస్తుతం నేను మన నేటివ్లో కన్వర్ట్ చేసుకొని చాలా టాపిక్ని సింప్లిఫై చేసి చెప్పాలి అనుకుంటున్నాను. సో తా, దా. సో తాని వాళ్ళు అన్వాయిస్డ్ అంటారు, సో దాన్ని వచ్చేసి ఇలా రిప్రజెంట్ చేస్తారు. నెక్స్ట్ దాని వచ్చేసి వీళ్ళు ఇలా రిప్రజెంట్ చేశారనమాట. సో ఇందులో ఏంటంటే మన రూల్స్ అయితే లేవు, అంటే ఇలా వస్తే దీని పక్కన ఇది వస్తే ఇలా చదవాలి, సాఫ్ట్ సౌండ్ రావాలి, ఇలా వస్తే హార్డ్ సౌండ్ రావాలి అనే రూల్స్ అయితే వాళ్ళకి ఏమీ లేవు. జస్ట్ దే ఆర్ గివింగ్ గైడ్లైన్స్ అనమాట. జస్ట్ గైడ్లైన్స్ అంటే ఇలా ఉంటే ఇలా ప్రొనౌన్స్ చేయొచ్చు. ఒకప్పుడు ఈ రూల్స్ ఈ గైడ్లైన్స్ అనేవి వైలేట్ అవుతూ కూడా ఉంటాయి. సో తా అనేది కొంచెం కాంప్లికేటెడ్ టాపిక్. సో ఇక్కడ మనం ఓన్లీ గైడ్లైన్స్ ఇస్తున్నాము, రూల్స్ కాదు. ఓకే, ఫస్ట్ గైడ్లైన్ వచ్చేసి బిగినింగ్ ఆఫ్ ద కంటెంట్ వర్డ్స్. కంటెంట్ వర్డ్స్కి ముందు బిగినింగ్ లెటర్స్ కనుక టీహెచ్ ఉంటే మనం దాన్ని తా అని ప్రొనౌన్స్ చేస్తాం. ఫర్ ఎగ్జాంపుల్ ట్రీ, థింగ్, థండర్. ఓకే, సో ఇక్కడ బిగినింగ్ ఆఫ్ కంటెంట్ వర్డ్. ఇక్కడ కంటెంట్ వర్డ్ అంటే ఏంటంటే నౌన్స్ కానీ, ప్రొనౌన్స్ కానీ, యాడ్జెక్టివ్స్ కానీ, యాడ్వర్బ్స్లో కానీ. సో మనం జనరల్గా తా బిగినింగ్ వర్డ్ యొక్క బిగినింగ్ వర్డ్స్ కనుక టీహెచ్ ఉంటే మనం తా అని ప్రొనౌన్స్ చేస్తాం. నెక్స్ట్ బిగినింగ్ ఆఫ్ స్ట్రక్చర్ వర్డ్. స్ట్రక్చర్ వర్డ్స్ అంటే ఏంటంటే ఫంక్షనల్ వర్డ్స్. ఫంక్షనల్ వర్డ్స్ అంటే ఏంటంటే లైక్ ఇవి స్ట్రక్చర్ని ఫామ్ చేయడానికి యూజ్ అయ్యాయి. ఓకే, సో ఫర్ ఎగ్జాంపుల్ గ్రామర్ ఫామ్ చేయడానికి యూజ్ చేసే వర్డ్స్ అనమాట. లైక్ దిస్, దిస్, దట్, దోస్. ఓకే, స్ట్రక్చర్ వర్డ్స్ అయితే మనకి బిగినింగ్లో కనుక టీహెచ్ ఉండి స్ట్రక్చర్ వర్డ్ అయితే మనం దా అంటాము. బిగినింగ్లో కనుక ఉండి టీహెచ్ కంటెంట్ వర్డ్ అయితే మనం తా అంటాం అనమాట. ట్రీ, థింగ్, థండర్, దిస్, దట్, దోస్. ఓకే, సో అది నెక్స్ట్ వచ్చేసి నెక్స్ట్ గైడ్లైన్ వచ్చేసి మిడిల్ ఆఫ్ వర్డ్ బిఫోర్ ఏ కన్సనెంట్. సో కన్సనెంట్కి బిఫోర్ మనకి టీహెచ్ కనిపిస్తే మనం సాఫ్ట్ సౌండ్ని యూజ్ చేస్తాం. సో ఫర్ ఎగ్జాంపుల్ బాత్, టబ్, ఫెయిత్, ఫుల్. ఓకే, సో ఇక్కడ వచ్చేసి తా సౌండ్ వచ్చింది. సో కన్సనెంట్కి ముందు మనకి టీహెచ్ ఉంది. సో నెక్స్ట్ ఈ గైడ్లైన్ ఏం చెప్తుందంటే మిడిల్ ఆఫ్ వర్డ్ బిట్వీన్ 2 వవెల్స్. ఓకే, సో 2 వవెల్స్కి మధ్యలో మనకి టీహెచ్ ఉంటే కనుక సో విల్ యూస్ హార్డ్ సౌండ్ అనమాట. సో మదర్, బ్రదర్. సో ఇక్కడ ద మదర్, బ్రదర్. సో బిట్వీన్ వవెల్స్ ఓకి ఈకి మధ్యలో టీహెచ్ ఉంది, ఓకి ఈకి మధ్యలో టీహెచ్ ఉంది. ఓకే, సో నెక్స్ట్ వచ్చేసి మనకి సాఫ్ట్ సౌండ్కి ఇంకో గైడ్ లైన్ ఉంది, దట్ ఈస్ ఎండ్ ఆఫ్ వర్డ్. ఓకే, సో ఎండ్ ఆఫ్ వర్డ్. సో ఎండ్ ఆఫ్ వర్డ్లో కనుక మనకి టీహెచ్ ఉంటే జనరల్గా మనం అన్వాయిస్డ్ సౌండ్ విచ్ ఈస్ తా సౌండ్ని మనం ప్రొనౌన్స్ చేస్తాం. లైక్ మంత్, స్ట్రెంగ్త్. సో మంత్, స్ట్రెంగ్త్, టూత్, టీత్. సో ఇవన్నీ ఎండ్ ఆఫ్ ద లెటర్ వచ్చేసి మనకి టీహెచ్ వస్తాయి అన్నమాట. సో అప్పుడు మనం సాఫ్ట్ సౌండ్ని యూజ్ చేస్తాం. సో ఇందులో మనకి కొన్ని ఎక్సెప్షన్స్ ఉన్నాయి. ఇక్కడ మనకి కొన్ని ఎక్సెప్షన్స్ ఉన్నాయి. ఎక్సెప్షన్స్ ఏంటి అని అంటే సో ఇక్కడ చూడండి, ఇది వచ్చేసి మనకి ఎండ్ ఆఫ్ ద లెటర్ వచ్చేసి ఎండ్ ఆఫ్ ద లెటర్ టీహెచ్ ఉంటే సాఫ్ట్ సౌండ్ వస్తుంది. ఎండ్ ఆఫ్ ద లెటర్ టీహెచ్ఈ ఉంటే మనం యూజ్ చేసి హార్డ్ సౌండ్ యూజ్ చేస్తాం. ఓకే, బేత్, బ్రీత్, లోత్. ఓకే, సో ఎండ్ ఆఫ్ ద లెటర్ టీహెచ్ ఉంటే టీహెచ్కి మనకి ఇక్కడ ఎక్సెప్షన్ అనమాట.
సో టీహెచ్ కాదు, టీహెచ్ఈ కనుక అని ఉంటే మనం దాని యూజ్ చేస్తాం, సాఫ్ట్ సౌండ్ని యూజ్ చేయము. ఓకే, సో స్మూత్. సో ఇది కూడా ఎక్సెప్షన్ మనకి. సో యాక్చువల్గా ఇది ఎండ్ ఆఫ్ ద లెటర్ టీహెచ్తో ఎండ్ అయింది, కానీ మనం దీన్ని స్మూత్ అనము. స్మూత్ మనకి వాయిస్డ్ సౌండ్ రావాలి. జనరల్గా మనం అన్వాయిస్డే యూజ్ చేస్తాం కదా. సో యాక్చువల్గా ఇది స్మూత్, దా సౌండ్ రావాలి, తా కాదు. ఓకే, స్మూత్. నెక్స్ట్ క్లోత్స్, మనం క్లోత్స్ అంటాం కదా, సో అదనమాట. కరెక్ట్ చేసుకుందాం ఇప్పుడు. ఓకే, క్లోత్స్, దా సౌండ్, వాయిస్డ్ సౌండ్ రావాలి. వాయిస్డ్ సౌండ్ అంటే మనకి సౌండ్ వచ్చేసి వోకల్ నుంచి రావాలి. ఓకే, సో మౌత్ నుంచి కాదు. మౌత్ నుంచి వచ్చేది త, త్. వోకల్ నుంచి వచ్చేది దు. ఓకే, సో ఫ్రొత్తి వచ్చేసి మనకి మళ్ళీ తా సౌండ్, అంటే అన్వాయిస్డ్ సౌండ్ వస్తుంది, అంటే మనకి తా సౌండ్ వస్తుంది అనమాట. ఓకే, సో ఇవి మనకి ఎక్సెప్షన్స్. ఇంకా ఏమైనా మీకు ఎక్సెప్షన్ ఉంటే నా కమెంట్ బాక్స్లో తప్పకుండా తెలియచేయండి. హోప్ మీ కాన్సెప్ట్ అర్థమైంది అనుకుంటున్నాను. థ్యాంక్స్ ఫర్ వాచింగ్. సీ యూ ఇన్ ద నెక్స్ట్ వీడియో.